దేవునికున్న పేరు అగోచరుడు. అగోచరుడు అంటే కంటికి కనిపించడు అని అర్థం. కానీ కంటికి కనిపించకున్నాను ఆయన మనతో ఉన్నాడండి. వాక్యమై ఉన్నాడు, జీవమై ఉన్నాడు, సత్యమై ఉన్నాడు, మార్గమై ఉన్నాడు, సహాయం చేయువాడుగా ఉన్నాడు, రక్షించువాడుగా ఉన్నాడు, బలమిచ్చువాడుగా ఉన్నాడు, కృంగిన వారిని లేవనెత్తుగా వాడుగా ఉన్నాడు, నిజమై ఉన్నవాడు, ప్రేమై ఉన్నవాడు. ఆయన మార్గమై సత్యమై నీ కన్నీటిని నా కన్నీటిని తుడుచువాడుగా ఉన్నాడు. ఒంటరి అయి ఉన్నవాడికి 1000 మంది బలమిచ్చేవాడుగా ఉన్నాడండి. ఆయన నిజంగా న్యాయకర్త అయి ఉన్నాడండి. ఆయన తండ్రి లేని వారికి తండ్రి అయి ఉన్నాడండి. ఈరోజు తల్లిదండ్రులు మరచినను నిన్ను మరువని వాడిగా ఉన్నాడండి. నీతో చెప్పిన నెరవేర్చే వరకు నిన్ను విడువని వాడిగా ఉన్నాడండి. ఆయన ఆదియు అంతమై ఉన్నవాడండి. నీకు నాకు సరిపోయిన వాడిగా ఉన్నాడండి. నీకు నాకు తగిన వాడిగా, చాలిన వాడిగా